이번에 만들어볼 꿀맛팁은 호랑이 치킨이 먹고 남은 호랑이 시즈닝과 슬라이스 치즈로 만들어보는 호랑이 치즈칩. 간편하게 만들어봅시다. 슬라이스 치즈를 준비해주고 9등분이나 16등분으로 나눠서 종이 호일 위에 올려준 다음에 전자레인지에 1분 정도 데워주면 바삭바삭 치즈칩이 완성됩니다. 치즈칩을 식혀준 다음에 종이 호일에서 떼어내고 떼어낸 치즈칩을 그에 옮겨 담고 호랑이 시즈닝을 부어준 다음에 열심히 흔들어주면 매콤 짭짤하면서 담백한 호랑이 치즈칩이 완성됩니다. 내일 간식으로 호랑이 치즈칩을 만들어보는 건 어때? 완전 인싸템이라고 추첨을 통해 10분에게 호랑이 치킨을 드립니다. 자세한 내용은 영상 설명란을 참고해주세요.